제가 얼마 전에 그 영상 올린 것 중에서 50만원으로 겨울 2번 날 수 있다, 이거 이제 쇼츠로 만들어 가지고 올렸더니 난리가 났어요. 뭐 거짓말하지 말아라. 제가 한번 그거 진짜로 보여드리려고. 여러분들 의심이 너무 많아. 속고만 살으셨는지 사기꾼들이 많아가지고 의심이 많은 거 뭐 어쩔 수 없는데, 의심이 많으셔가지고 좀 썼어요. 이게 1년 정도 됐는데 작년에 구입해가지고, 작년에 이제 통나무 사가지고 제가 다 잘라가지고 짜게 놓은 거죠. 근데 좀 썼는데, 여기 보시면 여기서부터 이만큼이 1m입니다. 1m. 파레트 하나가 1m예요. 1m고, 이게 크기에 따라 좀 다른데, 좀 작으면은 한 8개, 9개 들어가고, 크면은 한 7개 정도 들어가는 것 같아요. 그래서 그냥 8개라고 할게요. 요거 이게 몇 줄이냐, 한 줄, 두 줄, 세 줄, 네 줄, 다섯 줄, 여섯 줄, 일곱 줄, 여덟 줄, 아홉 줄, 10줄, 11줄, 뭐 맨 위에까지 하면 한 12줄 정도. 이 12줄이 보면은 한 단, 두 단, 세 단, 이렇게 하나, 둘, 세 칸으로 이렇게 되어 있죠. 12 곱하기 8 곱하기 3인 거죠. 이제 요 파레트 하나가, 요 파레트가 한 개, 두 개, 세 개, 네 개, 다섯 개, 6개 조금 덜 돼요. 그러니까 5개 반 정도 되죠. 요거 이제 요거 위에는 좀 제가 썼어요. 올해 좀 쓰느라고 좀 많이 좀 비어 있는 거고, 장작 하나로 몇 시간 가는지 요거 보여드리려고 그랬는데, 이게 사실은 생각해 보니까 별로 의미가 없을 것 같아요. 장작이 굵은 것도 있고 이게 좀 작은 것도 있잖아요. 그러다 보니까 굵은 거를 넣으면 오래 갈 거고, 좀 가는 걸 넣으면 빨리 탈 거예요. 그래서 제가 굵은 것만 막 골라가지고 이제 오래 간다라고 얘기를 말씀을 드려도 의미가 없을 것 같고, 어쨌든 중요한 거는 이거잖아요. 제가 50만 원으로 구입한 이 장작으로 겨울 2회를 보낼 수 있냐. 뭐 꼭 2회가 정확하게 아니고 그거보다 좀 모자랄 수도 있고, 또 어떤 분들은 좀 남게 사용하실 수도 있으실 텐데, 조금 그러면은 좀 보수적으로 잡을게요. 한 1.5회 정도로 합시다. 예? 겨울 1.5번 정도 견딜 수 있냐, 견딜 수 있다라는 걸 제가 좀 보여드리려고 하는 거거든요. 근데 여러분들 영상을 올릴 때 막 워낙에 이제 막 어그로 끄는 사람도 많고 사기치는 사람들도 많으니까, 기본적으로 유럽식 벽난로를 사용하시는 분들은 장작 하나로 못해도 2시간은 갈 거라고 생각을 해요. 그러면은 하루에 12시간 한다고 그러면은 6개면 되고요. 그리고 그거보다 더 많이 쓴다고 하면은 뭐 더 많이 들어가겠죠. 어쨌든 장작 하나로 2시간은 저는 충분하다고 보는데, 여러분들이 사용하시는 난로가 그게 이제 아닐 수가 있어요. 그냥 철판으로 되어 있는 그 깡통 난로 있잖아요. 아니면은 뭐 집에서 직접 이렇게 수작업으로 만드신 난로라든지, 그런 난로들은 요 작은 쪼갯목 하나로 2시간 가는 게 말이 안 된다고 생각을 하실 수도 있고, 그게 만약에 된다고 하더라도 과연 난방까지 가능하냐라고 생각이 되실 수도 있는데, 꼭 제가 사용하는 난로 브랜드가 아니라 유럽의 벽난로들은 대부분 열 효율이라는 게 있어요. 그래서 못해도 70% 이상 갖고 있기 때문에, 70% 이상 갖고 있는 이런 난로들은, 저는 모든 난로들은 다 충분히 가능하다고 봅니다. 뭐 그 열 효율 등급이 없는 뭐 국산 난로나 다른 뭐 자작 난로나 이런 것들까지는 뭐 제가 어떻게 뭐 케어해 드리지 못하고 그리고 여러분들이 갖고 계시는 난로가 어떤 걸 갖고 계실지는 모르겠지만, 그것까지는 제가 장담은 못해요. 하지만 내가 갖고 있는 난로는 나는 가능하다, 이걸 이제 보여드리고 싶은 거고, 이걸로 과연 가능하냐, 그거 지금 테스트를 할게요. 제가 여기서 좀 장작을 6개만 좀 추리겠습니다. 이게 사실 1년 정도밖에 안 돼 가지고 이게 많이 말라 있는 상태는 아니거든요. 건조 상태가 이렇게 막 좋은 거는 아닌데, 아무거나 좀 가지고 가기에는 제가 좀 쫄리니까 그래도 조금 도톰한 거, 두꺼운 거 위주로 해서 하나, 둘. 또 혹시 좀 꺼질지 몰라서 밑불로 쓸 수 있는 좀 얇은 장작들 있잖아요. 그거를 좀 챙길 거예요. 뭐 예를 들어서 요만한 거, 요만한 거요. 요런 거 좀 작은 거거든요. 요런 거 4개 정도 가져갈게요. 요거 4개 그냥 하나로 치겠습니다. 요것도 요거보다 좀 더 얇은 걸로 가져갈게요. 요 정도 두께가 되는 쪼갯목, 요거 4개랑, 그리고 요거 밑에 이제 좀 밑불용으로 쓸 장작 작은 것들 4개 해가지고, 그렇게 해서 요거 4등분 쪼개면 되니까, 그렇게 해서 총 5개로 일단은 해볼게요.
제가 장작업체로부터 돈을 받은 것도 아니고 벽난로 업체로부터 돈을 받은 것도 아니고, 제가 진짜 여러분들한테 정확한 정보 아니면은 이렇게 하시면은 좀 돈을 좀 아낄 수 있다, 제가 겪어봤었던 시행착오가 있었기 때문에 이거 내돈내산 해가지고 진짜 하는 거다라고 그렇게 얘기를 해도 어쩜 그렇게 안 믿으시는지. 그거 광고인데 광고 아니라고 그러면 그거 불법 아니에요? 그거 처벌받지 않나? 저 그렇게 알고 있는데. 제가 아침에 눈을 치우느라고 좀 늦었는데 2시네 벌써. 아니면 새벽 2시까지 하던지 뭐. 어쨌든 어떤 분들은 제가 산 가격보다 더 많은 통나무를 받으실 수도 있을 거고, 아니면은 이거보다 좀 적게 받으실 수도 있는데, 제가 그것까지는 그건 뭐 어떻게 할 수 없지 뭐. 어쨌든 제가 이렇게 샀다는 거니까, 그렇죠? 제가 이렇게 샀다는 거예요. 저희 동네는 50만 원에 사가지고 제가 다 짜게 보니까 이 정도 분량이 그냥 나왔다는 거예요. 이거 가지고 이게 맞냐 틀리냐 이렇게 말씀하시면 난 이거는 뭐 제가 어떻게 할 수는 없어. 이거는 뭐 형님들 누님들이 알아서 판단하셔야지. 저보다 더 싸게 구할 수 있는 지역에 사시면은 그건 뭐 땡큐죠. 근데 저보다 만약에 비싸, 야 50만 원 샀더니 쥐똥만큼 주더라, 이거는 뭐 어쩔 수 없어요. 이건 그 동네 물가가 비싼가 보죠 뭐. 그거까지는 제가 어떻게 픽스해드리지 못합니다. 그냥 제가 이렇게 했다는 거고. 왜 이렇게 이게 말이 길어지잖아요 지금. 이게 하도 그냥 막 거짓말이다, 무슨 뭐 구라다, 막 사기치지 말아라, 너 광고냐, 뭐 하도 이런 소리를 들으니까 제가 말이 길어질 수밖에 없어 이게. 야, 오늘 날씨 끝내준다. 길이는 26cm, 반지름은 10에서 11cm 정도 되는 것 같습니다. 2시 반입니다. 그리고 이제 타임랩스로 제가 잠들기 전까지 한번 해보겠습니다. 제가 불완전 연소 시키면서 오래 태우려고 일부러 그러는지, 아니면 제대로 난방 효과를 내면서 벽난로를 가동 중인지, 요거 판단하실 수 있는 방법은 계속 그 타임랩스에도 찍히겠지만 전면 유리창에 검게 끄름이 끼는지 안 끼는지 그걸로 한번 판단하시면 되실 것 같습니다. 1시간 정도 지났습니다. 실내 온도가 24도 정도 되고 있습니다. 지금 어이가 없게 이게 지금 배터리 부족으로 꺼졌습니다. 이거 최대한 빨리 좀 다시 정상적으로 복귀시킨 다음에 이거 다시 좀 진행을 좀 하겠습니다. 장작 넣은 지 한 3시간 가량 됐습니다. 180도니까 내부 온도는 한 400도 가까이 되겠네요. 한 380도? 내부가 진짜 370도, 380도 맞죠? 유리 온도하고 실제 내부 온도하고는 좀 다릅니다. 요만한 거 밑불용으로 하나 넣어주고 장작 넣겠습니다. 닫을게요. 네, 5시 반이니까 또 한번 확인해 보겠습니다. 넣자마자 바로 불 올라오죠? 두 번째 장작 넣은 지 1시간 정도 지났고요. 300도 정도 나오죠. 그러면 내부 온도는 600도가 넘어간다는 얘기고, 세 번째 장작 넣은 지 1시간 정도 됐고요. 네, 330도 이 정도 되니까 내부 온도는 660도 이상이겠죠. 실내 온도는 24도 정도 되겠습니다. 네, 이 장작은 넣은 지 한 2시간 10분 정도 됐습니다. 장작이 좀 작았었나봐요. 그 전에 넣었던 것보다. 그래도 200도가 넘죠. 그러면
화실 내부는 400도가 된다는 소리고, 이제 마지막 장작을 투입을 해 보겠습니다. 네, 마지막 장작을 넣은 지 1시간 정도가 또 지났습니다. 300도 정도 되고 있습니다. 그러면은 화실의 온도는 600도가 된다는 소리고요. 지금 외부 온도가 영하 10도를 넘어가고 있거든요. 네, 23도 정도 되고 있죠. 네, 마지막 장작을 넣은 지 2시간이 지났습니다. 유리 온도가 250이니까 화실 온도는 500도 정도 되겠죠. 남자 혼자 사는데 이 정도면 훌륭하지 않습니까? 제가 원래 먹방을 안 찍거든요. 왜냐면 먹방은 제가 보지를 않기 때문에 도대체 남 먹는 거를 왜 보는 거야? 이런 생각이 있어서 먹는 거를 찍는 사람도 이상하고 먹는 거를 보는 사람도 제 기준으로는 좀 이상한 거예요. 저는 맥주파거든요. 소주를 잘 안 먹는데 소주는 무슨 아세톤 마시는 느낌이 들어가지고 아직 뭐 철이 안 들어서 그런지 저는 좀 그렇더라고요. 그래서 맥주를 좋아합니다. 네, 일단 12시간에 걸친 모든 테스트가 끝났습니다. 제 테스트 과정이 조금 미흡한 부분이 있을 수도 있어요. 그리고 제가 사용하는 방법이랑 또 다르게 사용하시는 분들도 계실 겁니다. 불꽃이 꺼지면 바로 장작을 투입하는 분들도 계실 거고, 저는 장작을 하나씩 투입을 하지만 한번 투입할 때 장작 2개씩 넣는 분들도 계실 거예요. 사용하시는 장작의 사이즈가 저와 또 다르신 분들도 계실 겁니다. 그래서 장작의 소모량이 가정마다 조금씩 차이가 있을 수는 있어요. 저는 이렇게 사용을 하고 있고, 앞으로도 시골 생활을 하면서 알게 되는 노하우나 각종 지식 정보들을 계속 전달해 드리도록 노력하겠습니다. 감사합니다.